ভারতর দুইয়ান জাগা আছে, এক্কান গয়া, এক্কান কাশি। দুনুয়ানে মিলি গয়া কাশি। ইতারা দাড়ি ফোয়াছা অইলে ন অইলে এক্কেবারে ফোয়াইবো বলে গয়াত ন, কাশিত দিয়ে দে। উন আর উরে নিচে হনোদিন আর বিলেট ন বাজা। এইসো, বেক দাড়ির কথা কইদ্দে ভাই। বিরক্তি লার না? ইমানদার হইবার হনো সুযোগ আছে না? কেদ্দুর লাম্বা দাড়ি এক্কান ইমানদার অই ন ফাইল্লো। হনোদিন এই ফইয্যন্ত বিলেট ন বাজা বিলে হই এ ফইয্যন্ত মরিবার টাইম আইস্যে। তইলে দাড়ি টুপির নাম ইমান? ইমান কি? ইমান অইলদে জানত্তুন দয়াল নবীরে ভালোবাসনর নাম ইমান। সর্বপ্রথম মানুষের জান্নাতত যাইবাল্লাই, রসুলর লই সাক্ষাৎ অইবাল্লাই, লাকিয়া রব্বাহু, আল্লার লই দেখা গরিবাল্লাই এক নম্বর জিনিস লাইবো দে ইয়ান অইলদে ইমান। এক্কা হঅ না। নমাজ ন, নমাজ ইবা আমল। দাড়ি টুপি ফাগড়ি হজ জকাত দান জকাত এগুন আমল, এগুন দি বেহেস্তত যাইতা ন। এক নম্বর কি? আচ্ছা, হঅন নি? ইমান। ইমান থাইলে অনের নামাজ ইবা হাজত লাগেদ্দে। আচ্ছা, হঅন নি? বাত্তি লাগাই জানো না, বল জ্বলের না? উন মূল লাইনত্তুন যুদি লাইন ইবা ন বাজায়, বাত্তি এগুন বেগ্গুন অকেজু। হনো লাভ? ন জ্বলিলে? আঁত্তে দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, নামাজ কালাম আছে, কিন্তু রসুলর লই কানেকশন নাই। হনো কাম? হনো দাম? দাড়ি এগুন জ্বলিতো ন তো। এইসে হঅন নি? দাড়ি ফাতল গরি নরেন্দ্র মোদিও ন লাইক্কে না? এইসে হঅন নি? কি ইমানদারর হাতারত ফরিগিয়ে না? কিয়া? কানেকশন নাই মদিনার রসুলর লই। ভারতর দুইয়ান জাগা আছে, এক্কান গয়া, এক্কান কাশি। দুনুয়ানে মিলি গয়া কাশি। ইতারা দাড়ি ফোয়াছা অইলে ন অইলে এক্কেবারে ফোয়াইবো বলে গয়াত ন, কাশিত দিয়ে দে। উন আর উরে নিচে হনোদিন আর বিলেট ন বাজা। এইসো, বেক দাড়ির কথা কইদ্দে ভাই। বিরক্তি লার না? ইমানদার হইবার হনো সুযোগ আছে না? কেদ্দুর লাম্বা দাড়ি এক্কান ইমানদার অই ন ফাইল্লো। হনোদিন এই ফইয্যন্ত বিলেট ন বাজা বিলে হই এ ফইয্যন্ত মরিবার টাইম আইস্যে। তইলে দাড়ি টুপির নাম ইমান? ইমান কি? ইমান অইলদে জানত্তুন দয়াল নবীরে ভালোবাসনর নাম ইমান। কে সুবহানাল্লাহ বড় গরি ন অইল নে? তইলে ওবা মা জননী অল, চারিমিক্কে দি অনরা বইস্যন দে গম লার। ওয়াবি মাদ্রাসাত্তুন ফোয়াছা সইল খুঁইজদো আইলে, টিঁয়া খুঁইজদো আইলে ন দিবা। কারণ উন বেগ্গুন এজিদ তৈয়ার অইবো দে। উন গেঁডি মোটা গরি তারফরে হইবো দে 4 দিন্না বেদাত। আঁরাত্তুন হাইয়েরে, এইসো। আগে ফুছার লইবো দে তুই ওয়াবি না সুন্নি? এইসো হঅন নি? উন তেনো চিনা যা, উনে টুপি দেইলে, চেহারা দেইলে, হোয়া যা দে উন হাই কেলাসে জাহান্নামি। তবুও ওয়াবি, এনে ওয়াবি চিনতে ভুল নাই তো। উনর গেটআপ আলাদা। গোডা নবীর বাগান, এক্কান রসুলর বাগান, মাদ্রাসার এক্কান ইজ্জত ইয়ান শেষ গরি দিয়ে দে একমাত্র ওয়াবি অলে। বলৎকার, বলৎকার, বলৎকার। আঁর ফুতাইনরে সিসি ক্যামেরা পর্যন্ত কভার ন দেদ্দে। এইল্লা বরবাদ অই গিয়ে। তইলে আইয়ুন, আশেকে রসুল বনো। এই পর্যন্ত হনো হুজুরে হইয়ে না, হযরত ওয়াইস করনী রদিয়াল্লাহু বেশি নামাজ ফইত্তো, ইয়ান হইয়ে না? হতা ইয়ান হইয়ে দে, হযরত ওয়াইসুল করনী রদিয়াল্লাহু আঁর রসুলল্লা বেশি পাগল আছিল। ইয়ান হইয়ে দে। বেশি হঅ না। আশেকে রসুল ওয়াইসুল করনী বেশি নামাজ ফইত্তো, ইয়ান হইয়ে না? বেশি রসুলরে মহব্বত গইত্তো দে, ইয়ান হইয়ে দে। তই আঁর রসুলে হদ্দে, ওয়াইসুল করনী আঁই নবীরে face to face ন দেখে, কিন্তু চোখ বন্ধ গইল্লে আঁই নবীরে চোগের আগাত 24 ঘন্টা দেখে। সিদ্দিক আকবর রাদিয়াল্লাহু বেশি নামাজ ফইত্তো, হতা ইয়ান হইয়ে না? কিন্তু জানত্তুন আঁর নবীরে বেশি ভালোবাসতো। ইয়াল্লাই আষ্টওয়ান জান্নাতত্তুন এক্কান জান্নাত, জান্নাত আদন, ইয়ান আল্লায় বলে সিদ্দিক আকবররে দি ফেলাইয়ে। আষ্টওয়ান জান্নাতত্তুন এক্কান জান্নাত সিদ্দিক আকবরর নামে বরাদ্দ অইয়ে হর। ইবা কি এলাকার মেম্বার না? দেইক্কো উজু খিয়াল নাই দের। বয় অ বইন ফুত। না স্যার, দাম কি? বয়, তোর হতা হই দে ওডো। ওই, ইক্কা উজু চ। আরে কিনে হাঁসা আইতে গম অইতো, আঁই ইন্দি অনরা এসে ইবা ইবারে ঠেলের দে। অনরা ইসলাম হই দে, মুরব্বিরে ফোয়া কিল্লাই টানের দে? ইবা আইজো আঁর মিক্কা ন চার দে। অনরা ইক্কা ইসলাম হই, এসে যা। ইন্দি যেন কোরআন শরীফ নাজিল অইয়ে ফান ইজ্জত গরের দে। এই আইয়ো। অনরা এক্কান ইক্কা ঘুরি যও না। আইলে গম লাগেদ্দে এরি। আঁই বউত দূরত্তুন আইস্যি, অনরা ইন্দিত্তুন আনি ন ফারেদ্দে। আরে কিনে হাঁসা আইয়ো। অয়। আবার দরুদ শরীফ ফরো, রসুল পাকর লগে কানেকশন গরো। সালাতুন ইয়া সৃষ্টি জাতের ঊর্ধ্বে যিনি, সৃষ্টিকুলের শিরোমণি, সৃষ্টি জাতের ঊর্ধ্বে যিনি, সৃষ্টিকুলের শিরোমণি, শেষ জমানায় এলেন যিনি, শেষ জমানায় এলেন যিনি, মা আমেনার হুজরায়। 12 রবিউল আউয়াল এলেন রসুল দুনিয়ায়। সালাতুন ইয়া। খানায়ে কাবার মূর্তি যত, মাথা শির করিল নত। কাবা শরীফ ঝুঁকে পড়লেন, কাবা শরীফ ঝুঁকে পড়লেন পেয়ারা নবীর হুজরায়। 12 রবিউল আউয়াল এলেন রসুল দুনিয়ায়। সালাতুন ইয়া। আল্লাহ আঁরারে আশেকে রসুল হিসাবে কবুল গরক। আশেক অইতে ফাইল্লে বেশি লাভ, তোলায় তোলায় লাভ। পৃথিবীর জবিনত যা আল্লার অলি দেখিবেন, বেগ্গুন আঁর নবীল্লাই ফানা আছিল। বেগ্গুন রসুলল্লাই কি আছিল? এ মেরাজুন নবী লেইক্কে। মেরাজ ইয়ান 1,24,000 নবী রসুলে বেগ্গুনে কি আল্লারে চাইতো চেষ্টা ন গরে না? ও খোদা, এক্কানা রব্বি আরানি, দেখা দঅ না। আল্লাহ হদ্দে লান তারানি। ন দেইবে, চোখ ইবা নাই। বেগ্গুনে চাইতো চাইয়্যিল, শীষ আলাইহিস সালামে চাইতো চাইয়্যে, 50 কিতাব দিয়ে আল্লায়। ইদ্রিস আলাইহিস সালাম আল্লারে চাইতো চাইতে 30 কিতাব দিয়ে, সহিফা। চোগে ন দেখে। ইব্রাহিম আলাইহিস সালামরে 10 কিতাব দিয়ে, চোগে ন দেখে। তৌরাত কিতাব দিয়ে মুসা আলাইহিস সালামরে, চোগে দেইক্কে না? আল্লারে দেইক্কে না? ন দেখে। কিন্তু আল্লায় দাওয়াত দিয়েরে, হন, আল্লায় দাওয়াত দিয়েরে আঁর রসুলরে হডে লই যাদ্দে? মেরাজত। এই মাসত এরি। হ তারিখ? 26 তারিখ দিন। ঘুমেতে ছিলেন নবী নিশীথ রাতে, জিব্রাইল এলো ঘুম ভাঙাতে। পূর্ণ রজবের 27 রাতে, জিব্রাইল এলো ঘুম ভাঙাতে। 26 তারিখে দিন, 27 তারিখে হনে ডাকেদ্দে? বলে, উঠো উঠো কামলিওয়ালা, সালাম জানায় তোমায় আরশেওয়ালা। বলে, উঠো উঠো কামলিওয়ালা, সালাম জানায় তোমায় আরশেওয়ালা। বংশিওয়ালা, সহে না তোমার বিরহ জ্বালা, তাই মিলন মাগিছে তোমারই সাথে। জিব্রাইল এলো ঘুম ভাঙাতে। জিব্রাইল আইস্যে দে। আইয়েরে রসুলরে হঅদ্দে, ইন্নাল্লাহা ইয়াকরাউকাস সালাম। আল্লায় অনরে উগ্গা সালাম দিয়্যে। জিব্রাইল আলাইহিস সালাম, ইবা জিব্রাইল হঅদে ইবা এক ফোডা নঅ, ইবারে হঅদে ইমামুল মালাইকা। ফেরেশতা অলর সর্দার। যিবার এক্কান ফাগের আগাত্তুন গোড়াত আইবাল্লাই 600 কান আছিল হঅদ্দে। এক্কান ফাগের আগাত্তুন গোড়াত আইবাল্লাই 70,000 বছরর রাস্তা আছিল হঅদ্দে। এই জিব্রাইল আলাইহিস সালাম আইয়েরে হঅদ্দে, ইয়া রাসূলুল্লাহ, আঁর সালাম নঅ, আগে সালাম দিয়্যে দে হনে? ইন্নাল্লাহা ইয়াকরাউকাস সালাম। আল্লায় অনরে উগ্গা কি দিয়্যে? সালাম দিল দে হনে? এক্কানা গরি হুজুরে, সাহেব হুজুরে হনো মিক্কা যাই, ইয়া নবী হই টান মাইল্লে, নবীরে সালাম দিলে বেদাত হঅদ্দে আছে না? এছে বড় গরি হঅ। অথচ সালাম দিয়্যে দে হনে? আবুল হুসাইনর ফুয়া, যার জন্মর সমস্যা, ইতে হঅদ্দে বেদাত। হতর মুসিবত। দরুদ এবং সালাম ফরিগিয়ে দে সর্বপ্রথম আঁর নবী, জুলুস গরিগিয়ে দে হনে? ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা। খবরদার, হনদিন আঁর দয়াল নবীর শানর উদ্দি বেয়াদবি নঅ গরিবো। গোডা লাইফ বরবাদ। গোডা জীবন্নান শেষ অই যাইবো গই। হত মউত মরো, আজীবন নামাজ ফরিগি, তাহাজ্জুদ ফরিগি, কিন্তু মরিবার কালে বেইজ্জত অই মরের। কিয়া? রসুলর শানে কি গরিগি দে? বেয়াদবি গরিগি দে। বেইজ্জত অই মরা ফরিগি। বউত মলই অল বেইজ্জত অই মরিগি। কিয়া? ভিতরে এশকে রসুল ইয়ান নঅ আছিল দে, হুব্বে রসুল ইয়ান আছিল দে গোস্তাখে রসুল, বেয়াদব। ইয়াল্লাই। ইমাম হুসাইন রাদিয়াল্লাহুরে শহীদ গরিগিয়ে দে কারবালাত। মানুষ এগুন এক একজনর মরার কাহিনী হইলে তুঁই আগরি দিবা। উন সময় নাই দেই। উন লাইক্কে লাই যাইবো গই। তর মইধ্যে এজিদ কিভাবে মরিগিয়ে ইয়ান উনো। আর গুনর হতা বাদ দে। এজিদর নির্দেশে তো হাম ইয়ান অইয়্যে। এই যে হঅন নি? ইতেত্তে সর্বপ্রথম অই গেল দে গলাত ক্যান্সার, এজিদেত্তে, ইতিহাস ঘাঁটিলে ফাইবা। তইলে হানা বন্ধ। হঅ না? ক্যান্সার অই মানি গলাত। 2 নম্বর, ফোড়া উইট্যে দে সমস্ত শরীলত। টিউমার। উন বলে ফুঁসি ফুঁসি কি ফরের? ফুঁস ফরের। এব্বারে হাজার মহব্বত গইল্লে এইল্লা হনো জিনিস দেইলে বউ ফোয়া ঘিনা গরে। আর উগ্গুয়া আছিল উঁইস বেরাম, মানে উঁইস ফুডা যাইতো দে। তইলে কিত্তু? ফালাইতো, হঅ না? ফালাইতো। এক অইলদে গলাত ক্যান্সার, হানা বন্ধ। 2 নম্বরত ফোড়া উইট্যে দে। ফাডি ফাডি ফুঁস ফরের। আর উগ্গুয়া অইলদে এজিদর ফোয়া উগ্গুয়া বড় আল্লাহওয়ালা অইয়্যে। বিয়াস্তির ঘরত দোজকি, দোজকির ঘরত ইউখরিজুল হাইয়াতা মিনাল মাই, ওয়া ইউখরিজুল হাইয়াতা মিনাল মাইয়াতি মিনাল হাই। বিয়াস্তির ঘরত দোজকি, দোজকির ঘরত বিয়াস্তি। এজিদর ফোয়ায় হঅদ্দে, আঁর বাবাজি এদু এইল্লা ঘটনা অইবার কারণ বুঝিত ফারগি। আওলাদে রসুলরে যেত্তে বেইজ্জত গরি মাইল্লো, জবাই গরি দিলো, আঁর বাপ তো বেইজ্জত অইবো দে ইয়ান আঁরাত্তে জানা আছে। তো বেইজ্জত হঁত্তে অইবো? ইন্নাল্লাযীনা ইউযুনাল্লাহা ওয়া রাসূলাহু লাআনাহুমুল্লাহ। আগে যতন দুনিয়াত বেইজ্জত অইতো নঅ, লানত ফাইতো নঅ, এতক্ষণ আল্লাহ হঅদে ইতারে আঁই কবরত আইনতাম নঅ। তুই অইলে এজিদ, সর্বপ্রথম এজিদরে কাফের হিসাবে ঘোষণা দেদ্দে নিজর ফোয়ায়ে। নিজর ফোয়ায়ে বাফরে কি ডাকিল দে? কাফের। আর আঁরার এডে হাটহাজারীর মইধ্যে ইতারে মোমেন হঅদ্দে। এজিদ রহমতুল্লাহ আলাই, যাইন ইবা ইতার বইনর জামাই লাগে। হতর মুসিবত অডো। নিজর ফোয়া এজিদরে হইলদে কি? কাফের। কারণ ইবা আওলাদে রসুলর আতত যেতে বেইজ্জত গরি গিয়ে, দুধর বাচ্চা আলী আসগররে যেতে শহীদ গরি দিয়ে, আলী আকবর যিবার চেহারা মোবারক শেকেলে মোস্তফা আছিল, আঁর নবীর সুরত আছিল, এইল্লা সুন্দর আছিল, চাই চাই এরে দাড়ি টুপি লাগি জবাই গরি দিয়ে, ইতারে কাফের হইয়ে দে নিজর ফোয়ায়ে। তই এডে যুদি হাটহাজারীত ইতারে যুদি মোমেন হয়, এ মানুষ উনর ইমান আছে না? এইসব হন নি? আহা। এজিদ নাচি নাচি মরেদ্দে, বেইজ্জত অই ঘরত্তুন তো বার গরি দিয়ে। ঘরত্তুন বার গরি দিয়ে। লানতর হতা আরে, লানতর হতা। শেষ পর্যায়ে ফারাত হদু কুত্তা নাই নি? খুব দুঁরা দুঁরে, মন খুশি অইলে। লাতার বাঁধি খুব দুঁরো। দুঁরি টুঁরি অরাশান ফেরেশান অই গেল গই, মনত এক্কানা খুশি আই গেল গই। কিয়ার বেড়া ফাইলে, হোনা ফাইলে, লান তুলি গোসল গরাই দিয়ে। এইসব হন নি? লান তুলিয়েরে কি? মানে মুতি দিয়ে দে হডে, হোনাত। হোনায় হোনায় কুত্তোয় মুতে, এইসব হন নি? ঠিক নি? এডো কুত্তোয় বলে আর আগে দুঁরি আইয়েরে মুতিবার টিলা ফাইতো দে এজিদরে। এইসব ক। তই তো এজিদ, তই তো মদ হাঁসাইয়ে বল হল বেয়াগ্গুন গিয়ে গই। কুত্তোয় হদে ইয়াত্তুন ভালা টিলা আর ন দের। এইসব। ইয়াত্তুন ভালা টিলা আর। খোদার লানত আঁর ফুতর ফুতর উদ্দি। গিয়ে গই জাহান্নামত। আওলাদে রসুলর লই বেয়াদবি গরি, অলি আল্লাহর লই বেয়াদবি গরি, এ ফইজ্জন্ত কেউ শান্তি ফাইয়ে না? গৌর গোবিন্দ শেষ অই গিয়ে গই, শাহজালালর লই মস্কারি গরি। অস্তিত্ব শেষ। পৃথ্বীরাজ এত বড় রাজ্য চালাইতো তো মহাভারত। পৃথ্বীরাজর বংশ নির্বংশ অই গিয়ে গই, খাজা গরিবে নওয়াজর লই মস্কারি গরি। ঠিক না? তুই আল্লাহ হনদিন আল্লাহর অলি অলর লই, আওলাদে রসুলর লই বেয়াদবি ন গরিবে।